ދުވަސް ވީއިރުވެސް މަންމަ ނުހުންނާނެ ބައްޕަ ވައްދާ ބައްޕަ ލައްވާ ފާހާނާ ސާފު ކުރުވާފަކާއެއް. ކޮންކަހަލަ ތަންތަން ދެއްތަ މަންމަ މި ފެންނަނީ؟ ބަދިގެ ވަދެއްޖާ ފެންނާނެ އަމީނާ ކާތަށި މަތި ތައްޔާރު ކޮށްދޭތަން. އޭނަ އެއްޗިހި ދޮންނަންޏާ އޭނަ އެއްޗިހި ފެންލަދޭނެ. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އަނގައިން ނުބުނާ ކެތްކުރާތާ. ދެނެއް ނުހުރެވޭނެ. ދަރިފުޅު ލައްވާ ގުލާން ކުރުވާތަން ބަލާކަށް އަހަރެން ބޭނުމެއް ނޫން. މަންމަ ބޭނުންވަނީ ދެން ކޮން ގޮތެއް؟ އަހަރެން ބޭނުންވަނީ ދަރިފުޅު ފިރިއެއްގެ މަގާމުގަ ހުންނަން. ފެނުނީ ވަރަށް ލަދުގަނޭ. އަހަރެން ހިތަށް އަރާ މި އަމީނާ މި ހުންނަނީ ކިހިނެއް ވެފަބާއޭ. ހަމަ މިހާރު ފެށިގެން ކަންތައްތައް އިސްލާހު ކުރޭ. އަމީނާ ކުރޭ އަމީނާ ކުރަންޖެހޭ ކަންތައްތައް. ފިރިމީހާ ލައްވާ ކުރުވާނީކީ ނޫން. މަންމާ، އަހަރެން ފާހާނާ ސާފުކުރަން ވަނީ އަމީނާ ބުނެގެނެއް ނޫން. އަހަރުން ބޭނުން ވަނީ ހަޔާތުގެ ކޮންމެ ކަމެއްގަސް އެކަކު އަނެކަކު ހިއްސާވެގެން އުޅެން. މީ އަނބިމީހާ ކަމެކޭ، މީ ފިރިމީހާ ކަމެކޭ ކިޔާފަ އެކަކު އަނެކަކަށް ފޫޅުކަނޑާ އުޅޭކަށް އަހަރުން ބޭނުމެއް ނޫން. އަހަރުން ބޭނުން ވަނީ އެކަކު އަނެކަކު ގުޅިގެން މަސައްކަތް ކުރަން. އަހަރެން ހިތަށް އަރާ ކައިވެނި ކުރިއިރުގަ ފިރިމީހާގެ މަގާމެއް، އަނބިމީހާގެ ވާޖިބުތަކެއް މިމީހުންނަށް ނޭނގެނީބާއޭ. އަޅުގަނޑު މިހިރީ މަންމަ ބުނި ގޮތަށް ކަންތައް ކުރަން. އަފްޒަލް ލައްވާ އެކަންތައް ހުއްޓުވަންވީތަ؟ އާ ދޭ، ގޮސް އޭނަ ފާހާނާ ނެރޭ. އަމީނާ ކުރޭ އަމީނާ ކުރަންޖެހޭ ކަންތައްތައް. އޭނަ ލައްވާ ކުރުވާނެ ކަމެއް ނެތް. އަނެއްކާ އެހެން ބުނީމަ ގޮސް ވައްދާނީކީ ނޫން އޭނަ ފާހާނާއަށް. އަފްޒަލް، ދެން އާދޭ އިހަށް ތި ކަންތައް ހުއްޓާލާފަ. އަމީނާ، އަހަރެން ފާހާނާ ސާފުކުރަން ވަނީ އަމީނާ ބުނެގެނެއް ނޫނެއްނު. މަންމަގެ ހިތްހަމަ ޖައްސާލަންށޭ އަހަރެން އެހެން ބުނީ. ދެން އާދޭ އެތެރެއަށް. އެކަމަކު އަމީނާ، ދިރިއުޅުމުގެ ކޮންމެ ކަމެއްގަ ތިގޮތަށް ވިސްނަން ފަށައިފިއްޔާ، ދެމަފިރިންގެ ދިރިއުޅުމުގަ މުޅިން ފެންނާނީ ކުރީ ޒަމާނުގެ ބޯދާ ގޮތްތައް. ހިނގާ ދާން. އަފްޒަލް ބައްޕަގެ ފަރާތުން މަންމައަށް އެހީތެރިކަން ލިބޭ ދުވަހަކުން އިހުސާސް ކުރެވޭނެ ދިރިއުޅުމުގެ ދެމަފިރިންގެ ހިއްސާއަކީ ކިހާވަރެއްގެ އެއްޗެއްކަން. ދެން ތިވާހަކަ ނުދައްކާ. ހިނގާ ކޮފީއެއް ބޯން ދާން. ހިނގާ ދާން. އަހާ، ހާދަ ވަރަކަށް އާފުރެ އެދުނީ. މާ ބޮޑަށް ނިދިއައީތަ ދޯ؟ ނިދާނެ އަނގޭ ދެން. އަދި ބޭބެ ހީވަނީ ކޮއްކޮ ނިދިއައިސްގެން އުޅެނީ. ބޭބެ ކުޑަކޮށް މަޑުކޮށްލަން ވާނެ ދޯ؟ އަޒްމާ. ބޮޑުބޭބެގެ ހަދިޔާއެއް. ކޮބާ؟ ކިހާ ތާކުބާ ގެއަށް ދެވޭ ވަރު ވާނެ؟ ޑޮކްޓަރ ބުނުއްވީ މާދަމާ ގެއަށް ދެވޭނެ. މާޖިދު، އެމަންޖެގެ ވެކްސިން ކަންތަކަށް ވަރަށް ސަމާލުކަން ދެއްޗޭ. އެ ވަރަށް މުހިއްމު ކަމެކޭ. ބޮޑުބޭ، ދޮންބެމެންނަށް މިހާރު ރަނގަޅު އަގެއްގަ ތަންކޮޅެއް ތަނަވަސް ކޮޓަރިއެއް ވެސް ލިބިއްޖެ. އެހެން؟ ތީ ވަރަށް އުފާވެރި ޚަބަރެއް. މިހާރު މާޖިދު މި ކިހިނެއްބާ ހަމަޖައްސާފަ؟ ކޮންމެސް އެއްކުއްޖަކު ގޭގަ ވެސް ހުންނަން ޖެހޭނެ. އަހަރެން މިހާރު އެހެން ވަޒީފާއެއް ހޯދައިފިން. އެ އަޒުމާ ބޮޑު މުސާރަ ލިބޭތީ އެގޮތަށް މި ނިމުނީ. ވަރަށް ރަނގަޅު. ދިރިއުޅުމަށް އިސްކަން ދޭންވާނެ. ލިބޭ އާމްދަނީއަށް ވަރަށް ބޮޑަށް ވިސްނަންވާނެ. އަޒްމާ މާޖިދުގެ ތިޔަ ނިންމުން ބޮޑުބެ ވަރަށް ކަމުދޭ. މާޖިދު، އަޒްމާ ވަރަށް ރަނގަޅަށް ބަލައްޗޭ އިނގޭ. މި ބުނާ ބޮޑުބެ އެނގޭ މާޖިދު އަޒްމާ ދޭ ކަންތައް ކުރާނީ ހަމަ ރަނގަޅަށް. އޭ، އާދެބަލަ. ނޫނޭ އަމީނާއަށް ހަމަ ސާބަސް. އަދި ކިރިޔާ ތިޔާދެވުނީ ގެޔަށް، މިހާރު މެންދަމުން އަލިވެ 2 ޖަހަނީ. ފޯނާ އެއްޗެހި ވެސް ނުގެންގުޅެނީކީ ނުވިޔަ. ކީއްތަ ވާނީ ގުޅާލާފަ ލަސްވަންޏާ ލަސްވާ ވާހަކަ ބުނެލަން. އޭރަށް ދެން އަހަންނަށް މިތާ އިސްތިގުބާލުގަ ނީނދެވީސް ވިއްޔާ. ތީ އަނެއްފަހެ އަހަންނަށް ކުރާ އުނދަގުލެއްތަ؟ އަޅުގަނޑު ވަރަށް ފޯނު ކުރި. އާ، އަމީނާ ވަރަށް ފޯނު ކުރި. އަހަރެން ހަމަ ގަސްތުގަ ފޯނު ނުނެގި. ކީއްކުރަން ފޯނު ނަގަންވީ؟ އަފްޒަލް އެހުންނަނީ އަމީނާ ހެދި ދުނިޔެ މޮޔަވާވަރު ވެފަ. އޭނައެކޭ އަމީނާ ޗާބީ ދީގެން ގެންގުޅޭ ބުދެކޭ އެއްގޮތް. މިގެއަކު ތިގޮތަކަށް ނޫޅެވޭނެ. ދަރިފުޅާ، ހާދަ ލަހުން ތިޔައީ މިރޭ. އާ މަންމާ. ކުޑަކޮށް ބިޒީވި. މަސައްކަތްތައް ނިންމާނުލެވިގެން. ކޮ މަންމަ އަދިސް ނުނިދަންތަ؟ އާ، މީ ދަރިފުޅު ނައިސްގެން ލަސްވެގެން އަމީނާއާ ވާހަކަ ދައްކާލަން މިތާ އިނީ. ދެން ދާންވީ ނިދޭތޯ. ބަނޑުހައިވީދޯ؟ ހިނގާ ކާންދާން. އެހެން ހިނގާބަ ކޮޓަރިއަށް. އަމީނާ ދޭތެރޭ މަންމަ އެގޮތަށް ކަންތައް ކުރާއިރު ކީއްވެ އަހަރެން ގާތު ނުބުނީ؟ ދެން މި މައުޟޫ ހުއްޓާލަން ވީނުންދޯ؟ މިރޭ ޖެހޭނެ މި ވާހަކަ ދައްކަން. އަދި މިކަމަށް ޖެހޭނެ ގޮތެއްވެސް ނިންމަން. އެ އަދި މަންމައަށް ނުވިސްނެނީ. ވިސްނުނީމަ ރަނގަޅުވާނެ. މަންމައަށް ވިސްނެންދެނޭ ކިޔާފަ އަހަރެން ވީ ދެން ކުޅިބަލަން ހުންނަންތަ؟ ނުވާނެ ތިކަމެއް. މިހާ ހިސާބުން މިކަމަށް ފިޔަވަޅު ނާޅާފިޔާ ކަންތައް ދެން ދާނީ ގޯހުން ގޯހަށް. އެންމެ ރަނގަޅު. މަންމަ ކީކޭތަ މި ކީ؟ އަފްޒަލް ތިއުޅެނީ އަހަރެން ލައްވާ ދޮގު ހަދުވަންތަ؟ މަންމަ ދެއްކި ވާހަކަ ދެއްކީ އަހަންނާއެކު. ދެން ތި ވާހަކަ ހުއްޓާލަބަ. މަންމަ ހުރިހާ ވާހަކައެއް ދެއްކިއިރުވެސް އަހަރެން ހުރީ އަޑުއަހަން. މީހުން ދައްކާ ވާހަކަ ސިއްރުން އަޑުއަހަން ހުންނާކަށް ނުވާނެ. ސިއްރުންތާ އަޑުއަހަން ނުވާނެ. އެކަމަކު ފާޅުގަ އަޑުއެހޭނު. މަންމަ އަމީނާ ދެކެ ރުޅިއައިސް ހުރިވަރުން އަހަރެން އެތާ ހުރިވެސް ނޭނގުނު. އަހަރެން ތި ހުރިހާ ވާހަކަ ދެއްކިއިރު ހުރީ އަޑުއަހަން. އަފްޒަލްގެ މަންމަ އަފްޒަލް ދެކެ ވަރަށް ލޯބިވޭ. އެހެންވެ ވަރަށް އުފާވޭ. މަންމަ އަހަރެން ދެކެ ލޯބިވުމަކީ އަހަރެން އަންހެނުން ދެކެވެސް ލޯބިވުން. މަންމައަށް މިކަން ވިސްނޭ ދުވަހު އިރާދަކުރެއްވިޔާ ހުރިހާ ކަމެއް ރަނގަޅުވާނެ. އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ވިސްނޭނެ. ދެން އަޅާނުލާ. ހިނގާ ކާންދާން. ހަލޯ. އާ، ކީކޭ ރައްޔާން؟ ކީއްވެ އަހަންނަށް ރައްޔާނާ ކިޔަނީ؟ ނޫނޭ، އަހަރެންގެ ހުރިހާ ރައްޓެހިން ވެސް އަހަންނަށް ކިޔަނީ ރައްޔާ. އެހެންވީމަ. އެހެންވީރު މީގެ ފަހުން އަހަރެން ވެސް ކިޔާނީ ރައްޔާ. އެންމެ ރަނގަޅުތަ؟ ތޭންކްސް. މިރޭ އަންނާނަންތަ؟ މިރޭ ވެސް އެބަ ކިޔާ ބިލްބޯޑެއް ބަހައްޓާ ވާހަކަ. ވަގުތުކޮޅެއް ހޯދަން ދެވޭތޯ ބަލާނަން. ދެން މިހާރު ވަކިވެލަން ވީނު ދޯ؟ މީ ދެން މައްސަލަޔަކީ. މިހިރަ މިހިރަކާ ކަންތައްތައް ފެންނަންޏަކާ މައިލަނގޮޑިއަކަށް ކުޅަދާނެ ނުވާނެނު. މައިމީހާއަށް ކުރެވޭ އިޙްސާސްތައް ތަފާތުވާނެ. އެކަން އަހަރެން ވެސް ގަބޫލުކުރާނަން. ދެމަފިރިންގެ ކަންތައްތައް އެކަކު އަނެކަކާ ގުޅިގެން ކުރުމަކީ އެ ޒަމާނުގަ އޮންނަ ކަމެއް ނޫން. އެންމެ ކުޑަމިނުން ފެންތައްޓެއްވެސް ދިއްކޮށްލާށޭ ބުނާނީ އަނބިމީހާގެ ގާތުގަ. އަނބިމީހާ ގާތު ނުބުނާށެކޭ ނޫން. އެންމެ ފަހަރަކު ނަމަވެސް ފިރިމީހާ އަނބިމީހާ ފެންތައްޓެއް ދިއްކޮށްލުން ކިހިނެއް ވާނެ؟ މިބުނީ ދެން ވަރަށް ކުޑަ ކަމެއްގެ ވާހަކަ. މިސާލަކަށް، ސޯބިރާ ކަމެއްގަ އިންދާ ފެންފޮދަކަށް ބޭނުން. އެވަގުތު ފިރިމީހާ ފެންތައްޓެއް ގެނެސްދިނުމަކީ މައްސަލައެއް. އަތްފައިގެ ނިޔަފަތި ކަނޑައިދިނުން. މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. އަމިއްލައަށް ކޮށްލެވޭވަރު ކިތަންމެ ކަމެއް އެބަހުރި. ކޮންމެ ކަމެއް ވެސް ބުނަނީ އަނބިމީހާ ގާތު. ކީކޭ ސޯބިރާ މިކަމާ ދޭތެރޭ ބުނަނީ؟ ބަޝީރު ތިބުނަނީ ވެސް ރަނގަޅު ވާހަކައެއް. އެކަމަކު ގޭތެރޭގެ ހުރިހާ މަސައްކަތެއް ފިރިމީހާ ޖައްސާކަށް ވެސް ނުވާނެ ކަންނޭނގެ. އެކުގަ ދިރިއުޅެން ގަސްތުކުރީ އެ ދެ ކުދިން. އެކުދިންގެ ދިރިއުޅުމުގަ ދެކުދިން ހިއްސާވެގެން ހުރިހާ ކަމެއް ކުރުމަކީ އެކުދިން ހިތްހަމަޖެހޭ ގޮތްކަމަށް ވަނީ ވިއްޔާ. އެކަމާ މެދު ބޮޑެތި މީހުން އެއްޗެއް ނުބުނުން ކަންނޭނގެ ރަނގަޅުވާނީ. ބަޝީރު ތިބުނަނީ އަހަރެންގެ ކުރިމަތީގަ މާ ދުރުން އައި މީހަކަށް އަހަރެންގެ ދަރިފުޅުގެ ރިމޯޓް ކޮންޓްރޯލް ދީގެން އަހަރެން ކުޅިވަރު ބަލަން ހުންނާށޭތަ؟ ނުވާނެ ތިކަމެއް. އަހަންނަށް ހީވަނީ އަހަރެން މިބުނާ އެއްޗެއް އަދި ސޯބިރާއަށް ނުވިސްނުނީ. އަދި ފަހުން ވިސްނޭނެ. ސޯބިރާއަށް ހީކުރެވޭނެ ކަންނޭނގެ އަމީނާއަކީ ދުރުން އައިސް ހުރި ކުއްޖެކޭ. އެންމެ ފަހަރަކުވެސް ހީކޮށްލަބަލަ. އެއީ ސޯބިރާ ކަމަށް. އަފްޒަލް ލިބެން އުޅޭ ދަރިފުޅުގެ މަންމައެއް. ސޯބިރާގެ ކުރިމަތީގަ އެއްވެސް އެއްޗެއް ވެސް ނުބުނޭ. ވަރަށް ކިޔަމަންތެރި. އާ، ތިވާހަކަ ރަނގަޅު. އޭނައަކީ ވަރަށް ކިޔަމަންތެރި ކުއްޖެއް. ކުރިމަތީގަ ޒުވާބު ކުރެއް ނަހަދާނެ. ހަމައެކަނި މައްސަލައަކީ އަފްޒަލް ލައްވާ ގޭތެރޭގެ މަސައްކަތް ކުރުވާތީ. ސޯބިރާ އަދި ފަހުން ވިސްނޭނެ. ހާދީ. މީނީ ބަޝީރު. އައްސަލާމު ޢަލައިކުމް. އަދީލް، އަހަރެން ބޭނުންވަނީ އަދީލް އަބަދުވެސް އަހަރެންގެ މީހެއް ގޮތުގަ ވާން. ކިހިނެއްވީ؟ އަނެއްކާ ޝައްކު ކުރަނީތަ؟ އަދީލް ގެއްލިދާނެތީވެ. ގެއްލިދާނެތީވެ. ކައިވެނި ކުރުމަށް ވުރެ މާ ރަނގަޅުވާނެ ތިކަންތަކާ ހިޔާލު ނުކުރިއްޔާ. ކީއްވެ ތިހެން ތިބުނީ؟ ރައްޔާނާ. ސޮރީ. ރައްޔާ، ކައިވެނި ކުރުމުގެ ކުރިން ވަރަށް ގިނަ ކަންތައްތަކާ ވިސްނަން ޖެހޭނެ. މި ގުޅުމަށް އިތުރު ކުލަތަކެއް ޖެހިދާނެ ކަމާ މެދުވެސް ވިސްނަން ޖެހޭނެ. ރައްޓެހިވެގެން އުޅޭއިރު އަދި އެ މުޅިން އެހެން ދުނިޔެއެއް. ދެމީހުންގެ ވިސްނުން ވެސް ވަރަށް މިނިވަން ވާނެ. ކައިވެނި ކުރީމަ އެ ގުޅުމުގެ ހަގީގީ ކުލަތައް ޖެހޭނެ. ދިރިއުޅުމުގެ ކަންތައްތަކާ މެދު ރަނގަޅަށް ވިސްނާ ފިކުރުކޮށްލެވިއްޖިޔާމު އަދި އެއީވެސް މުޅިން އެހެން ދުނިޔެއެއް. އަދި ކޮބާ ދަރިން ހޯދުން؟ އޭރުން ޒިންމާތައް އިތުރުވީ. އާއިލާގެ ފޮނި އިހްސާސްތައް ކުރެވެން ފަށާނެ. އޭރުން ތިގޮތުން ގެއްލިފަ އިންނަން ޖެހިއްޖިޔާމު މުޅި އާއިލާއަށް އޭގެ ނޭދެވޭ އަސަރު ކުރާނެ. މާޝާﷲ. ދިރިއުޅުމަކީ ތި ކިހާވަރުގެ ކަމެއްތަ؟ އާ. މިކަންތައްތަކަށް ރަނގަޅަށް ނުވިސްނާ ފެށުނީ މި ގުޅުނީ. ކައިވެނި ކުރެވިއްޖިއްޔާޔޯ. ދިރިއުޅުމަކީ ތިޔަ ކާލާ ޗިޕްސްކޮޅު ކަހަލަ ފަސޭހަ ކަމަކަށް ނުވެދާނެ. ގުޅުނީ. ކައިވެނި ކުރީ. މީ ހާދަ މަޖާ ފޯމިއުލާއެކޭ. ރައްޔާ ބޭނުންތަ މި ފޯމިއުލާއާ ގޮތް ބަލާލަން؟ އަހަރެން ބޭނުމެއް ނޫން. މިހާރު ނިންމާލީތަ؟ އަހާ، މިދަނީ ފެންބޮވައިގަނެގެން ފެންބޯންވެގެން. ސަބުރު، ތިކަންތައް ކޮށްލަން މަޑުކޮށްލާ، އަހަރެން އަންނާނަން ފެން ބޮދީފަ. ކިޔޯ؟ ތީ ކޮން ވަޑާމެއް؟ މިވަރު ނިޔަފަތި ކަނޑާލަން ވެގެން. އަހަންނަސް މިވަރު ކަމެއް ކޮށްލެވޭތޯ ބަލަން ވާނެ. ބަލަ އެހެންޏާވެސް އަހަންނެއް ނޫންތަ ހާދީގެ ނިޔަފަތި ކަނޑާދިނީ؟ ތީ ތެދެކޭ. އެހެންނަސް މިވަރު ކަމެއް އަހަންނަސް ކޮށްލެވޭތޯ ބަލަން ވާނެ. އުޅެނީ އަނެއްކާ ކިހިނެއް ވާންބާ؟ މީ ހަމަ އެއުޅޭ އަމީނާގެ ރޭވުން. ނައްޓާފަވެސް ނުދާނެ. އެނގިދާނެތާ؟ ހަލޯ، މާޖިދު. ސޭޓު ކީކޭތަ؟ އޭ، އަދި އެއްބަސްތާ އަލުވި އިނގޭ އިތުރުކޮށްލަ. ލައްބަ. އަޅެ ބުނެބަލަ. އަފްޒަލް އެއުޅޭ ގޮތާ ދޭތެރޭ އާސިމް ބުނަނީ ކީކޭ؟ އަފްޒަލަކީ އަނބިމީހާ ދެކެ ވަރަށް ލޯބިވާ، ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް އެކަކު އަނެކާ ހިއްސާކުރާ ވަރަށް ރަނގަޅު ފިރިއެއް. އަހަރެން ހީވެސް ނުކުރަން އަފްޒަލަކީ އެހާ ކާމިޔާބު ފިރިޔަކަށް ވާނެ ކަމަށް. އަހަރެން މި ބުނަން އުޅޭ އެއްޗެއް ތިއުޅެނީ އަދި އާސިމަށް ނޭނގިގެންނޭ. މިއުޅޭ އަމީނާއަކީ މި ހާދަ ފާޑެއްގެ އަންހެނެކޭ. އަހަރެންގެ ލަގޮނޑި ހީވަނީ ފަޅައިގެން ހިނގައިދާނެ. އޭނަ ދެކޭ ގޮތުގަ ވެއްޖިއްޔާ އަފްޒަލަކީ ދެން ކީކޭ ބުނާނެ؟ އޭނަ ގެންގުޅޭ ނޯކަރެއް. އަހަންނަށް ވެސް އިނގޭ މިޒަމާނުގެ ކުދިންގެ މިޒާޖާ އުޅުމާ ތަފާތު ވާނެކަން. މީހުން ބުނަނީކީ ދޮގު ވާހަކައެއް ނޫނޭ. މީހުން ބުނޭނު ގެޔަށް ގެންނަން ވާނީ މައިދައިތަ އުމުރުގެ އަނތްބެކޭ. އޭރަށް ބޭރަށް ދިޔަސް ދާނީ އެކީގަ. ގޭތެރެ ކައްކަން އުޅުނަސް އުޅެނީ އެކީގަ. ތަޅާނީ ވެސް އެއްކަހަލަ، ލާނީ ވެސް އެއްކަހަލަ ހެދުން. ތީ ކާކު ދެއްކި ވާހަކަ؟ އެ ބުނަނީކީ ދޮގު ވާހަކައެއް ނޫނޭ، ހަމަ ތެދު ވާހަކައެއް. ދެން ހިނގާބަ އަމީނާގެ ވާހަކަ ދައްކަން. މިހާރު އެއުޅެނީ އަފްޒަލްގެ ބައްޕަޔާ ވެސް ޖައްސާލައިގެން. އޭނަޔަށް މަލާމާތް ކުރަނީ. އަމިއްލަ ނިޔަފަތި ކަނޑާލާކަށް ވެސް ނޭނގެޔޯ ކިޔާ. މި ކީއްވެގެން؟ އަހަރެން އޭނަގެ ނިޔަފަތި ކަނޑާދޭތީ މީނަގެ ހިތްދަތިވީ. މިގޮތަށް ކަންތައް މީހަކާ ކިތަންމެ ހިތްތިރި މައިދައިތައަކަށް ވެސް އަނގައިން ނުބުނެ ނުހުރެވޭނެ. އަހަރެން ވަރަށް ކެތްކޮށްފިން އަނގައިން ނުބުނެ ހުރެވޭތޯ. އަދިވެސް މި ބަލަނީ ހަމަ އެއްޗެއް ނުބުނެވޭތޯ. އެކަމަކު، ތީ ހާދަ ހީނުވާ ކަމެކޭ. އަމީނާ. އާ، އަމީނާ. އާސިމް އަމީނާ ދަންނަން ފެށި އަދި އިހަށްދުވަހަކު ވަނީ. އަފްޒަލްގެ މަންމަ ދަންނަތާ ކިހާ ދުވަހެއް ވެދާނެ؟ ކިތައް އަހަރު ވެދާނެ؟ އަހަރެން ދައްކާ ވާހަކައަށް އިތުބާރު ކޮށްބަލަ. އަޅެ އަފްޒަލަށް ވިސްނަދެވޭތޯ ބަލާބަލަ. އާ، އަހަރެން އަފްޒަލަށް ވިސްނަދެވޭތޯ ބަލާނަން. ހާދަ ރަނގަޅޭ. މަންމަ ހާދަ ދެރަވޭ އަމީނާގެ ނޯކަރެއްހެން އަފްޒަލް އުޅޭތަން ފެނުނީމަ. އަފްޒަލް، ކޯއްޗެއް ތި ހަދަނީ؟ މީ ކުޑަ މަސައްކަތެއް ނިންމާނީ. އެބައިން އަންހެން ކުއްޖަކު ހޯދަން އައިސް. އަންހެން ކުއްޖެކޭ؟ އޭނަ ކާކު؟ ވަރަށް ލޯބި ލޯބި ކުއްޖެއް. ލޯބި ކުއްޖެކޭ؟ ހާދަ އެހެން ކިޔާ ގަޑިއެއްގަ. މިދަނީ. ކީއްކުރަނީ މި ދަންވަރު؟ ހެޕީ ބާތްޑޭ. Thank you. Thank you very much. ހިނގާ ކޭކް ފަޅަން ދާން. ފަސީހު. މީތަ ފަސީހު ބުނި ކުއްޖަކީ؟ ހަމަ މި ކުއްޖާ. އެންމެ ރަނގަޅު. ދެން ހިނގާ ކޭކު ފަޅާލަމާ ދޯ. އާސިމް ތި ދެއްކި އެއްވެސް ވާހަކައެއް އަހަރެން ގަބޫލެއް ނުކުރާނަން. އެނގިއްޖެތަ؟ އެއީ އަހަރެން އަމީނާ ގުޅުނީ އޭނައީ ކޮންކަހަލަ ކުއްޖެއްކަން ރަނގަޅަށް އެނގިގެން. އާސިމަށް ހީވޭތަ އަމީނާ އެކަހަލަ ކަމެއް ކޮށްފާނޭ؟ އަހަރެންވެސް ވަރަށް އިދިކޮޅު ހެދީމޭ. އެކަމު ކީއް ކުރާނީ؟ އަފްޒަލް މަންމަ އެވަރަށް އާދޭސް ކުރީމަ އަހަރެން މި ވާހަކަ މި ދެއްކީ. އާސިމް. އާސިމް އަޑުއަހަން އިންނާތި ހަގީގަތް. ބައްޕާ، އަފްޒަލް އިނގޭތަ؟ ކުޑަ ކަމަކު މި ގުޅާލީ. އަޅުގަނޑަށް އެނގޭތީ މި އަމީނާ. އާދެ. އާދެ. އެންމެ ރަނގަޅު. ބޭބީ. ކޮބާ އާސިމް؟ އަހަރެން އޭރުވެސް ބުނީމެއްނު އަމީނާ ބައްޕަޔާ ދިމާ އެއްޗެކޭ ނުބުނާނެ. ބައްޕަ ކީއްކުރަން؟ މަންމަޔާ ދިމާވެސް އަމީނާ އެއްޗެއް ނުބުނާނެކަން އަހަންނަށް އެނގޭ. އަހަންނަށް ކިތަންމެ ދުވަހަކު އެބަހުރި އަޑުއިވިފަ މަންމަ އަމީނާއަށް ދެނިކޮށް. އެކަމަކު އަހަންނަށެއްނު އެނގޭނެ އަމީނާ އެކަންތައްތައް ސިއްރު ކުރާވަރު. މަންމަ ހުންނަނީ ފާޑަކަށް އަމީނާ ވިއްދާލާފަ. އާސިމް ދެން ބުނެބަ އަހަރެން ކަންތައް ކުރަންވީ ގޮތެއް. މިހާރު އަފްޒަލަށް އެނގޭނު މައްސަލަ ޖެހެނީ ކީއްވެގެންކަން. އެހެންވެ އެކަންތައްތައް މަންމައަށް ނުފެންނަ ގޮތަށް ކުރަންވީ. އޭރުން މައްސަލަ ހައްލުވެދާނެ. ތީވެސް ވަގުތީ ހައްލެއްނު. އަހަރެން މިކަން މި ކުރަނީ މީހަކު ބުނެގެނެއްނު. އަހަރެންގެ ދިރިއުޅުމަށްޓަކާ އަހަރެންގެ ހިތަށް ފެނިގެން. ދެމީހުން އެކުގަ ދިރިއުޅޭއިރު ފިރިމީހާގެ ހިއްސާވެސް ބޭނުންވާނެއްނު. އަނބިމީހާ ހުރިހާ ކަމެއް ކުރަން ޖެހޭނެ. މީ އަހަރެން ގަބޫލުކުރާ އުސޫލެއް ނޫން. އަނބިމީހާއަކީ އިންސާނެއް. ކީކޭ ބުނަނީ؟ ގައިމު ކަމެއް ވެގެންނު ހަރުމީހުން އެބުނަނީ އަނބިމީހާއަށް ދޮވެ ކުރާ މީހަކު ހޯދަދޭން ޖެހޭނެ. އާސިމް، އަހަންނަށް ހީވަނީ ދެން މިކަންތައްތައް އިރާދަކުރެއްވިޔާ ރަނގަޅުވެދާނެހެން. އެއީ، ބައްޕަގެ ވިސްނުމުގެ މިސްރާބު އަހަރުންނާ ދިމާއަށް ޖަހައިފިހެން އަހަންނަށް ހީވަނީ. އަހަރެން ވެސް ބޭނުންވަނީ ތިކަމަށް އަވަސް ހައްލެއް އައުން. އިރާދަކުރެއްވިޔާ މާ ލަހެއް ނުވާނެހެން ހީވަނީ. ނާސިމް، މިރޭ ދާންޏާ ސީޑީ ބަލަން ދޯ. އަމީނާ، އަފްޒަލް ވަރަށް އެތިވަރު ގޮވާލި ދޯ؟ ނޫން މަންމާ، ކިހިނެއްތޯ ވީ؟ އަދި ނުގޮވަނީ ދޯ؟ ގޮވާނެ. މިފަހަރު ސަހަލު ގޮތަކަށް ނުދާނެ. އަޅެ އަމީނާ ބުނެބަލަ. އަފްޒަލް މަސައްކަތް ކުރާތަން ފެނުނީމަ އަމީނާ ދެރައެއް ނުވޭތަ؟ މަންމާ، އަޅުގަނޑުވެސް އަފްޒަލް ކައިރީގަ ބުނަމޭ މަސައްކަތް ނުކުރާށޭ. ދެން ކީއްތޯ ކުރާނީ؟ ހަގީގަތަށް ވާހަކައެއް ބުނަންތަ؟ މަންމައަށް ހީވަނީ އަމީނާ ގުރުވާ ކަމެކޭ. އެހެންވެގެން ހިތްހަމަ ނުޖެހެނީ. އަދިވެސް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މިހާރު ލައްކަ ދުވަހު ކެތް ކުރެވިއްޖެއްނު. އަމީނާ މިގެއަށް އައިފަހުން މިގޭގެ ހަމަޖެހުން ގެއްލިގެން ހިނގައްޖެހެން މަށަށް ހީވަނީ. ދެން އަމީނާ ހަދަންވީ ގޮތަކީ މިކަމުގަ އޮތް އެންމެ ރަނގަޅު ގޮތް އިޚްތިޔާރު ކުރަންވީ. އެ ކޮން ގޮތެއްބާ؟ އެގޮތެއް އަހަރެން ނުބުންޏަކަސް އަމީނާ އެނގޭނެ. ސަމީރާ، ކުޑަކޮށް ވިސްނާލައިގެން ވާހަކަ ދައްކައްޗޭ. ދުލަށް އެރިހާ އެއްޗެއް ބޭރުކޮށް ނުލާ، ތަންކޮޅެއް ވިސްނާލަބަ. މިހާރު ދެން މާ މައްޗަށް ދާހެން ހީވާތީ މަށަށް ވެސް އެއްޗެއް ބުނަން މި ޖެހެނީ. ޒަވާޖީ ހަޔާތުގެ ކޮންމެ އުމުރެއްގަވެސް ދެމަފިރިންގެ ހިއްސާއެއް އޮންނަން ޖެހޭނެ. އެއީ އަހަރެން ކަމަށްވިޔަސް، އަދި އެމީހުން ކަމަށް ވިޔަސް. ސާބަސް، ސާބަސް. އައްސަރި ބަހުން ސާބަސް. ކަންކަމުގަ މޮޅެތި މީހުން ތިބޭކަން ވެސް އަހަރެން ދަންނަ. އެކަމަކު މިވަރުގެ ކަމެއް ނުދެކެން. މިހާރު އަހަރުން ދެމަފިރިން ވެސް ޖައްސާ ނިމުނީ ދޯ؟ މަންމާ، އަޅުގަނޑު. އަޅުގަނޑު ދެން ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. އަޅުގަނޑު ބޭނުން ގޮތަށް ހުރިހާ ކަމެއް ވެ ނިމިއްޖެއެއްނު. ދެން އަޅުގަނޑު މަޑުން ހުރޭ. ދަރިފުޅާ ތި އާދެވުނީ ހަމަ ރަނގަޅު ގަޑިއަށް. ބުނެބަލަ، މަންމަތަ ބޭނުމީ އަމީނާތަ ބޭނުމީ؟ މަންމަ ތި ސުވާލު ކުރާއިރުވެސް މަންމައަށް ރަނގަޅަށް އެނގޭނެ އަހަރެންގެ ޖަވާބު.